తెలంగాణ వెరీ గుడ్. జమ్మూ కాశ్మీర్ వెరీ గుడ్. పంజాబ్. జిఎన్ తెలంగాణ ప్రత్యేక కార్యక్రమానికి స్వాగతం. ఈరోజు మనం మాట్లాడుకోబోయేది బాల్యం గురించి. ప్రతి వ్యక్తి జీవితంలో బాల్యం ఓ మర్చిపోలేని అనుభూతినిస్తుంది. బాల్యంలో చేసే ఏ పనైనా అద్భుతంగా అనిపిస్తుంది. వాట్ ఇట్ ఈస్? వెరీ గుడ్. వెరీ గుడ్. వెరీ గుడ్. వెరీ గుడ్. 3-4 సంవత్సరాల వయసులో కొన్ని మనకు చేసే పనులు కూడా గుర్తుండవు. అలాంటి బాల్యంలోనే ఓ చిన్నారి వరల్డ్ రికార్డును సంపాదించింది. తెలంగాణ రాష్ట్రం నల్లగొండ జిల్లా తిప్పర్తి మండల పరిధిలోని జొన్నగడ్డలగూడెం గ్రామానికి చెందిన అక్షయ. ఈ పాప 2 సంవత్సరాల 3 నెలల వయసు నుండే రికార్డులను కైవసం చేసుకోవడం ప్రారంభించింది. 14 నవంబర్ 2022 నాటికి వరల్డ్ రికార్డును సైతం సొంతం చేసుకుంది. ప్రస్తుతం ఆ పాప తల్లిదండ్రులు ఇప్పుడు మనతోనే ఉన్నారు. ఇంత మేధస్సు పొందడం ఆ పాపకు ఎలా సాధ్యమైంది, ఏ విషయాలను చెబుతుంది అనే పూర్తి విషయాలను అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. సార్, నా పేరు నెలగొందరాశి రమేష్. మా ఊరి పేరు జొన్నలగడ్డగూడెం, మండలం తిప్పర్తి, జిల్లా నల్గొండ. నేను ప్రైవేట్ డిగ్రీ కాలేజీలో లెక్చరర్గా పనిచేస్తున్నాను. నా డాటర్ పేరు అక్షయ. సో తను గత అక్టోబర్ నెలలో తను తెలుగు బుక్ ఆఫ్ రికార్డులో రికార్డు నమోదు చేసింది. రికార్డు హోల్డర్గా తన పేరును లిఖించుకుంది. అక్షయ వరల్డ్ రికార్డు సాధించింది. సో అలాగనే తెలుగు బుక్ ఆఫ్ రికార్డులో అంతకుముందుకు సాధించింది. ఈ 2 రికార్డుల నిమిత్తం మేము ఈమెని అంటే పబ్లిష్ చేయడానికి మాకేం తెలియదు. సో మేమైతే జిఎన్ తెలంగాణని అప్రోచ్ అయినప్పుడు వారు త్వరగా రెస్పాన్స్ ఇచ్చి సో వారు పాప యొక్క మేధాశక్తిని ప్రపంచానికి చూపించాలనేసి జిఎన్ తెలంగాణ యూట్యూబ్ ఛానల్ వారు ముందుకొచ్చి సో టెలికాస్ట్ చేయడం జరిగింది. మీ పేరెంట్స్తో పాటు పాప ఇక్కడే ఉంది, మనం లైవ్లో చూద్దాం. అసలు ఆ వరల్డ్ రికార్డు ఎలా సంపాదించింది, ఏం చెప్తే వచ్చింది రికార్డు అనేటువంటి పూర్తి అంశాలను ఇక్కడే చూసి తెలుసుకుందాం లైవ్లో. అంటే ఇప్పుడు వయసు ఎంత, పాప వయసు ఎంత మామూలుగా? ప్రజెంట్ ఇప్పుడు 2 years 5 months. 2 years 5 months. ఓకే. ప్రజెంట్ ఓకే. సో తెలుగు బుక్ ఆఫ్ రికార్డులో ఆమె రికార్డ్ నమోదైనప్పటికీ 2 years 3 months కంప్లీటెడ్. ఇప్పుడు వరల్డ్ రికార్డులో 2 years 4 months కంప్లీటెడ్. 2 years 4 months. ఓకే. అంతకుముందు ఏం చెప్పేది, ఇప్పుడు ఏం చెప్తుంది? అంతకుముందుకు చెప్పేది 70 కంట్రీ ఫ్లాగ్ చెప్పేది సార్. ఓకే. ఐడెంటిఫై చేసేది వాటి యొక్క నేమ్స్ చెప్పేది. ఓకే. 70 దేశాల యొక్క జాతీయ పథకాలు చూపించినప్పుడు వాటిని గుర్తించి ఆ దేశాల యొక్క పేర్లు చెప్పేది. అలాగే ఇంకా వెహికల్స్ నేమ్స్ అండ్ వెజిటేబుల్స్ అండ్ ఫ్రూట్స్, యానిమల్స్, బర్డ్స్, షేప్స్, నంబర్స్ ఇలా చాలా 20 above కేటగిరీస్ ఐడెంటిఫై చేసి. ఇప్పుడు ప్రెసెంట్ లైవ్ లో సార్ మీరు ఇచ్చే కార్డ్స్ కాకుండా మేము ఇస్తాం, ఏదో ఒకటి ఇస్తాం, అది చెప్పగలదా? కార్డ్స్ చెప్పగలరు సార్. ఓకే, రైట్. నేను ఇస్తాను. ఓకే, పర్లేదా అక్షయ్? పర్వాలేదు. నేను నాకు ఏ కంట్రీ వస్తుందో తెలియదు. సరే. ఇది ఏ దేశానికి చెందినది అమ్మా? ఏ కంట్రీ నాన్న అక్షయ? కెనడా. ఓ వెరీ గుడ్. ఓకే, అక్షయ. ఓకే, ఇంకొక ఫ్లాగ్ ఇస్తాను. ఇది ఏ ఫ్లాగ్ నాన్న? గనా. వెరీ గుడ్. గనా. ఓ సూపర్, థ్యాంక్ యూ. వెరీ గుడ్, బాగా చెప్తుంది అక్షయ. ఓకే, ఇంకో ఫ్లాగ్. ఓకే, ఇంకో ఫ్లాగ్ వచ్చేసి ఇది ఏ దేశందో చెప్పాలి. ఓకే, చెప్తున్నాను. ఆఫ్ఘనిస్తాన్. వెరీ గుడ్. ఓకే, అంటే తను చిన్నగా మాట్లాడుతుంది కాబట్టి మనకు పదాలు అర్థం కావట్లేదు, బట్ వెరీ గుడ్ టాలెంట్ చెప్తుంది. ఓకే, సూపర్. ఓకే, ఇంకా ఎన్ని, అంటే సుమారుగా ఎన్ని దేశాల ఫ్లాగ్స్ చెప్తారు? 104. 104 దేశాలు. మేబీ నాకైతే తెలియదు ఏ దేశం ఫ్లాగ్. అడగండి సార్. మామూలుగా ఇదేంటి నాన్న? ఇది ఏ కంట్రీ? కెన్యా. ఇది మెక్సికో. వావ్. ఓకే, ఇదేంటమ్మా? ఆస్ట్రేలియా. ఓకే, ఇదేంటమ్మా? నార్వే. గట్టిగా చెప్పు అక్షయ. నార్వే. వావ్, సూపర్. గట్టిగా నాన్న. ఇది అడగండి. ఇదేంటమ్మా? ఇది ఏ దేశం ఫ్లాగ్? ఇండియా. గట్టి చెప్పు. టీవీలో వేస్తుంది నాన్న. ఓకే,
ఇదే దేశం అమ్మా? చెప్పు నాన్న. స్పెయిన్. వెరీ గుడ్. ఓకే, థ్యాంక్ యూ. సో ఇట్లా 104 కంట్రీస్ యొక్క ఫ్లాగ్స్ చూసి ఐడెంటిఫై చేసి ఆ కంట్రీ నేమ్ వచ్చేసి చెప్తున్నది అక్షయ. అదే విధంగా ఇంకేం చెప్తారండి మేడం? ఓకే, ఏమైనా ఉన్నాయా మీ దగ్గర? ఓకే, చెప్పండి, మీరు అడగండి. మీరు పీరియాడిక్ టేబుల్ ఎలిమెంట్స్ చెప్పనా? చెప్తాను. ఫస్ట్ కానీ చెప్పు. హైడ్రోజన్ కానీ చెప్తున్నాను. హైడ్రోజన్, హీలియం, లిథియం, బెరిలియం, బోరాన్, కార్బన్, నైట్రోజన్, ఆక్సిజన్, ఫ్లోరిన్, నియాన్. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్ అక్షయ, వెరీ గుడ్ నాన్న. ఓకే, నెక్స్ట్ ఇంకా ఏంటి అంటే మీరు మన భారతదేశంలో ఉన్నటువంటి రాష్ట్రాల రాజధానులు ఒక్కసారి ఒక అంటే మీరు అడిగినవి కాకుండా మధ్యలో అడిగినా చెప్తారా? ఏదైనా సీరియల్ అడిగితేనే చెప్తారా? తెలియదు సార్, అడిగి చూడండి. నాకు తెలియదు, వాళ్ళ మమ్మీ ప్రిపేర్ చేసింది. ఒకసారి మీరు అడగండి మేడం. ఒక అడిగి మహారాష్ట్ర అడగండి. ఓకే, చెప్పమ్మా అక్షయ. మహారాష్ట్ర రాజధాని ఏంటి? మహారాష్ట్ర అమ్మా ముంబై. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. నెక్స్ట్ ఇంకో స్టేట్ బీహార్. పాట్నా. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. ఛత్తీస్గఢ్. రాయ్పూర్. వెరీ గుడ్, వెరీ గుడ్. అంటే ఇలా సీరియల్ గా కాకుండా ఆల్ఫాబెట్స్ కాకుండా ఎక్కడైనా సెంటర్ లో ఎక్కడో చోట అడిగినా కానీ చెప్తుందా? కర్ణాటక. బెంగళూరు. వెరీ గుడ్, వెరీ గుడ్. గోవా. పనాజీ. గుడ్, గుడ్, గుడ్. ఆంధ్రప్రదేశ్. అమరావతి. వెరీ గుడ్, వెరీ గుడ్, వెరీ గుడ్. వెస్ట్ బెంగాల్. కోల్కతా. తెలంగాణ. హైదరాబాద్. క్లారిటీ రాకుండా చెప్తుంది. వెరీ గుడ్, వెరీ గుడ్. ఇంకా సో ఇలా అంటే రాష్ట్రాల రాజధానులతో పాటు ఇక్కడ 104 కంట్రీస్ ఫ్లాగ్స్ దేశాలను గుర్తించి ఆ దేశాల పేర్లు చెప్తుంది. అదే విధంగా కాంటినెంట్స్ చెప్తుంది. ఓకే, మా పాప యొక్క వరల్డ్ రికార్డ్ని ప్రపంచానికి చూపించాలని వారు ముందుకు వచ్చినందుకు వారికి మా నిండు కృతజ్ఞతలు. ఈ చిన్నారి ఇలాంటి రికార్డులు మరెన్నో సొంతం చేసుకోవాలని ఆశిద్దాం.